నా పేరు విజయ అండి. మాది కాచాపూరు. నాకు నడుము నొప్పి, మోకాలు నొప్పి ఉండే 5-6 హాస్పిటల్ తిరిగినా కమ్మీ కాలేదు. ఈ కూర్చుండడం, లేవడం బాగా కష్టమైంది. మోకాలు నొప్పి, నడుము నొప్పి. ఈ ఆది హాస్పిటల్ టీవీలో చూసి ఆది హాస్పిటల్ అని తెలిసినాక ఇక్కడికి వచ్చినాం కరీంనగర్. 2-3 ఏళ్ళ ముందు కూడా వాడినా కానీ కమ్మీ కాలే. ఈ హాస్పిటల్కి 1 నెల తీసుకున్నా మందులు. ఇప్పుడు కూర్చోగలుగుతున్నాను, లేత్తగలుగుతున్నాను. మళ్ళీ ఈ హాస్పిటల్కు మళ్ళీ వచ్చాను. ఈ ఆది హాస్పిటల్కి ధన్యవాదాలు.